은퇴 후 혼자가 된 지 벌써 10년이 흘렀습니다. 자식들은 모두 도시로 떠나 각자의 삶을 살고 있었고, 집은 점점 더 넓고 차갑게 느껴졌습니다. 아침이면 커튼을 걷고도 멍하니 앉아 있는 시간이 늘었고, 저녁이면 텔레비전 소리만 가득한 채로 하루를 마무리하곤 했습니다. 이따금 전화가 울리면 혹시 아이들인가 하고 반가운 마음에 서둘러 받았지만 보험 권유나 잘못 걸려온 전화일 때가 더 많았습니다. 사람이 고요함에 익숙해진다는 건 슬픈 일입니다. 처음엔 정막이 외로움으로 다가왔지만 시간이 지나자 그 외로움마저 내 일상의 일부가 되어버렸습니다. 그런 내게 한 지인이 조심스럽게 말을 꺼냈습니다. 실버타운에 한번 가보세요. 생각보다 괜찮아요. 친구도 사귀고 운동도 하고 생활도 편하대요. 처음엔 고개를 저었습니다. 나 같은 사람이 무슨 실버타운인가. 아직은 괜찮아. 아직은 혼자도 잘 버티고 있는데. 하지만 그날 밤 멍하니 거실 불을 끄고 침대에 누웠을 때 문득 이런 생각이 들었습니다. 나 지금 괜찮은 게 맞을까? 다음 날 아침 용기를 내어 상담 전화를 걸었습니다. 상담 직원의 차분한 목소리는 예상보다 따뜻했고, 몇 가지 설명을 듣는 동안 알 수 없는 기대감이 조금씩 생겨났습니다. 입주날, 큰 짐은 이사업체에 맡기고 가방 하나만 챙겨 실버타운으로 향했습니다. 멀리 보이는 건물은 깔끔하고 단정했습니다. 정원에는 꽃이 피어 있었고 벤치마다 삼삼오오 모여 담소를 나누는 사람들이 눈에 들어왔습니다. 처음 보는 풍경이었지만 그 안에서 묘한 설렘이 피어오르는 것을 느꼈습니다. 방에 짐을 풀고 정원으로 나갔을 때였습니다. 햇살이 따뜻하게 내리쬐는 벤치에 앉아 있는 한 사람. 순간 숨이 멎는 것 같았습니다. 젊은 시절 같은 마을에 살던 내 첫사랑이었습니다. 머리카락은 희끗희끗해졌고 얼굴엔 세월의 흔적이 깊게 새겨져 있었지만 웃을 때 반달처럼 휘어지는 눈매는 변하지 않았습니다. 내 심장이 요동치기 시작했습니다. 그녀도 나를 알아본 걸까요? 눈이 마주친 순간 그녀의 입가에 살짝 미소가 번졌습니다. 나는 잠시 멈춰 섰다가 조심스레 다가갔습니다. 혹시 기억하십니까? 그때 그 아이 저예요. 그녀는 고개를 끄덕이며 낮은 목소리로 대답했습니다. 어떻게 여기서 다시 만날 줄 알았겠어요. 그 한마디에 긴 세월 동안 얼어있던 내 마음의 온기가 번져갔습니다. 이곳이 단순한 노후의 쉼터가 아니라 또 다른 인생의 시작이 될 수도 있겠구나. 그 순간 그렇게 느껴졌습니다. 첫날 이후 우리는 몇 번이나 마주쳤습니다. 식당에서 식사를 하다가도, 정원에서 산책을 하다가도, 때로는 도서관에서 책을 고르다가도, 처음에는 어색한 미소와 가벼운 인사만 주고받았습니다. 하지만 시간이 지나면서 대화가 조금씩 길어졌습니다. 여기서 지내신 지는 얼마나 되셨어요? 저는 이제 2달 됐어요. 아직은 조금 낯설지만 적응 중이에요. 서로의 일상을 묻고 지난 세월을 조심스럽게 꺼내놓는 시간이 점점 늘어갔습니다. 어느 날 정원 벤치에 앉아 꽃을 바라보던 그녀가 말했습니다. 젊을 때는 이렇게 꽃을 바라볼 여유도 없었죠. 늘 바쁘게만 살았으니까요. 그 말을 듣는 순간 내 가슴 속 깊은 곳이 울렸습니다. 나 역시 마찬가지였기 때문입니다. 우리는 그렇게 놓쳐버린 청춘과 지나온 세월의 이야기를 나누며 조금씩 마음의 거리를 좁혀갔습니다. 식당에서 마주 앉아 식사를 하던 어느 날, 그녀가 살짝 웃으며 말했습니다.
예전에도 당신은 이렇게 느긋하게 식사하는 사람이었나요? 나는 멋쩍게 웃으며 대답했습니다. 아니요. 늘 서두르던 사람이었죠. 지금은 이제 천천히 가도 괜찮다는 걸 알았을 뿐이에요. 그녀는 잠시 나를 바라보다가 고개를 끄덕였습니다. 그 눈빛 속에는 말로 설명할 수 없는 따뜻함이 담겨 있었습니다. 그날 밤 방에 돌아와 창가에 앉았습니다. 하늘을 올려다보며 생각했습니다. 이 나이에 다시 설렐 줄은 몰랐는데 그 감정은 두려움보다는 오히려 고마움에 가까웠습니다. 세월이 우리에게서 많은 것을 가져갔지만 마음 한켠에 남아있던 순수한 설렘까지는 지우지 못했다는 사실이 참으로 감사하게 느껴졌습니다. 실버타운에 입주한 지 2달이 지났을 무렵 우리의 대화는 점점 더 길어졌습니다. 아침 산책길에서 마주치면 함께 걷기 시작했고 저녁 식사 후에는 정원 벤치에 나란히 앉아 별을 바라보는 것이 하루의 습관이 되었습니다. 그녀는 작은 손수건에 정성스럽게 싼 귤이나 과자를 건네며 말하곤 했습니다. 이거 혼자 먹으면 괜히 심심하잖아요. 같이 먹어요. 그런 순간마다 오래전 학창시절 그 골목길에서 함께 웃던 기억들이 떠올랐습니다. 어느 날은 실버타운에서 주최한 음악회에 같이 가게 되었습니다. 조용히 흐르는 클래식 선율 속에서 그녀는 두 눈을 감고 고개를 살짝 흔들었습니다. 그 옆모습을 바라보는 내 마음은 묘하게 따뜻해졌습니다. 그녀의 손등 위에 조심스럽게 내 손을 포개었을 때 그녀는 놀라지 않고 부드러운 미소를 지어 주었습니다. 사람들이 수군거리기 시작했습니다. 두 분 참 잘 어울리세요. 예전 같았으면 부끄럽고 불편했을 말이었지만 이제는 그 말이 마치 축복처럼 느껴졌습니다. 어느 날 그녀가 조용히 물었습니다. 이 나이에 다시 설레는 게 이상하지 않아요? 나는 잠시 그녀를 바라보다가 천천히 고개를 저었습니다. 이상하지 않아요. 살아있는 사람이라면 사랑은 언제든 찾아올 수 있으니까요. 그녀는 그 말에 눈을 살짝 피하며 웃었습니다. 그 웃음 속에는 말로 설명할 수 없는 그러나 분명히 느껴지는 온기가 담겨 있었습니다. 그날 밤 방으로 돌아온 나는 오랜만에 심장이 두근거리는 것을 느꼈습니다. 이게 늦은 사랑일지라도 그게 뭐 어떤가. 혼잣말로 중얼거리며 스스로도 모르게 미소를 지었습니다. 이제 우리의 하루는 서로의 일정으로 가득 찼습니다. 아침에는 정원에서 함께 차를 마셨고 오후에는 산책을 하거나 작은 프로그램에 참여했습니다. 그녀와 함께하는 시간이 늘어나면서 내 삶은 다시 색을 입기 시작했습니다. 예전에는 그저 하루하루를 버티는 느낌이었지만 이제는 내일을 기다리는 마음으로 눈을 떴습니다. 실버타운의 사람들도 우리를 따뜻하게 바라봤습니다. 두 분은 참 보기 좋아요. 젊은 사람들도 배워야 할 사랑이에요. 그 말에 그녀는 쑥스러운 듯 미소를 지었고 나는 그 미소를 보며 속으로 조용히 행복을 느꼈습니다. 어느 날 그녀가 말했다. 이곳에 오길 잘했어요. 혼자였다면 이렇게 웃을 일이 있었을까요? 그 말에 나는 조용히 대답했습니다. 나도 그래요. 이 나이에 다시 설렐 줄은 몰랐어요. 그녀는 내 말을 듣고는 잠시 고개를 숙였습니다. 그 모습에 나도 더는 말을 잇지 못했습니다. 하지만 그날 저녁 그녀가 내 방 문 앞에 작은 편지를 남겨놓았습니다. 이곳에서의 하루하루가 행복합니다. 고맙습니다. 그 한 장의 종이는 내 마음 깊은 곳에 오래도록 남았습니다. 그러나 함께하는 시간이 길어질수록
두려움도 조금씩 고개를 들기 시작했습니다. 혹시 내가 먼저 떠나면 이 사람은 또다시 혼자가 되지 않을까. 그런 생각이 들 때마다 나는 스스로를 다잡았습니다. 지금은 미래보다 현재에 충실하자. 지금 이 행복을 놓치지 말자. 우리는 이제 서로의 하루에 자연스럽게 스며 있었습니다. 아침에 식당에서 눈이 마주치면 마치 오래된 부부처럼 함께 앉아 식사를 했습니다. 점심에는 작은 도서관에서 책을 읽거나 정원을 산책하며 조용히 시간을 보냈습니다. 어느 날 그녀가 내게 물었습니다. 혹시 후회되진 않으세요? 이렇게 서로에게 기대는 게. 나는 고개를 저으며 웃었습니다. 아니요. 오히려 고마워요. 당신 덕분에 다시 살고 있다는 생각이 들어요. 그 말에 그녀는 눈을 살짝 떨구며 부드럽게 웃었습니다. 그 웃음은 말로 다 설명할 수 없는 온기였습니다. 실버타운에서는 작은 프로그램들이 자주 열렸습니다. 노래 교실, 그림 그리기, 요리 수업. 예전 같으면 무심히 지나쳤을 일들이 이제는 그녀와 함께라서 즐거웠습니다. 특히 요리 수업에 함께 참여했을 때가 기억에 남습니다. 서툰 손놀림의 밀가루가 사방으로 튀어도 우리는 마냥 웃으며 그 시간을 즐겼습니다. 그날 만든 빵을 함께 나눠 먹으며 그녀가 말했습니다. 이런 사소한 순간이 참 행복하네요. 나는 고개를 끄덕이며 대답했습니다. 행복은 원래 이렇게 작고 그래서 더 소중한 거죠. 사람들은 우리를 보며 정말 멋지다라고 말했습니다. 하지만 우리는 그저 자연스러웠습니다. 어떤 약속이나 조건이 있는 관계가 아니라 그저 서로의 존재로 위로받는 하루였으니까요. 이제 내 삶은 더 이상 공허하지 않았습니다. 그녀가 내 곁에 있다는 것만으로도 하루가 충분히 의미 있었고 내일을 기다리게 되었습니다. 세월이 많이 흘렀지만 그 안에서 다시 느낀 설렘과 평온은 그 어떤 젊은 날보다 더 깊고 진했습니다. 그날은 비가 내리는 오후였습니다. 정원에 앉아 빗소리를 듣고 있는데 그녀가 조용히 내 옆에 앉았습니다. 말없이 같은 방향을 바라보다가 그녀가 낮은 목소리로 속삭였습니다. 당신 덕분에 요즘 웃을 일이 많아요. 그 말을 듣는 순간 가슴이 먹먹해졌습니다. 나도 모르게 그녀의 손을 꼭 잡았습니다. 나도 그래요. 덕분에 하루하루가 기대돼요. 그날 이후 우리는 더 솔직해졌습니다. 식사 후 산책길에서 서로의 옛 이야기를 털어놓았습니다. 젊은 날의 선택과 후회, 그때 하지 못했던 말들까지도. 그녀는 웃으면서도 조금은 떨리는 목소리로 말했습니다. 그때 당신이 이사를 가지 않았다면 우린 어떻게 됐을까요? 나는 잠시 망설이다가 솔직한 마음을 꺼냈습니다. 아마 그때부터 함께였을 거예요. 하지만 늦었어도 괜찮아요. 지금 이렇게 만나서 다행이에요. 그녀는 대답 대신 내 손을 꼭 잡았습니다. 그 손의 온기는 세월이 흘러도 변하지 않는 진심처럼 느껴졌습니다. 이제 우리의 하루는 더 특별해졌습니다. 기념일 같은 특별한 이유가 없어도 작은 선물을 주고받았습니다. 정원에서 핀 꽃 한 송이, 도서관에서 빌린 책에 꽂힌 쪽지, 식사 후 건네는 따뜻한 차 한 잔. 그 작은 순간들이 쌓여 내 삶에 다시 빛이 들어왔습니다. 사람들은 여전히 우리를 부러움 섞인 눈빛으로 바라봤지만 이제는 그 시선이 두렵지 않았습니다. 우리는 젊은 시절처럼 서툴지 않았고 더 단단하고 진한 마음으로 서로를 바라보고 있었으니까요. 이제 나는 알았습니다. 사랑은 나이가 아니라
마음이 만드는 것이라는 것을. 그리고 지금 이 순간이야말로 내 인생에서 가장 값진 시간이라는 것도. 세월은 우리에게 많은 것을 빼앗았습니다. 젊음도, 시간도, 때로는 주변의 많은 사람들도. 하지만 이곳에서 다시 만난 우리는 깨달았습니다. 사랑은 나이가 아니라 마음이 지키는 것이라는 것을요. 사랑이 깊어질수록 마음 한켠의 두려움도 커졌습니다. 혹시 내가 먼저 떠난다면 이 사람은 또다시 혼자가 되겠지. 그 생각이 들 때마다 괜히 말을 아끼고 혼자만의 시간을 가지기도 했습니다. 그녀는 그 변화를 눈치챘습니다. 요즘 무슨 걱정 있어요? 예전 같지 않아요. 나는 고개를 저으며 괜찮다고 했지만 그녀는 부드럽게 내 손을 잡고 말했습니다. 괜찮지 않다는 거 알아요. 그냥 같이 걱정해요. 혼자만 안고 있지 말고. 작은 오해로 다툰 적도 있었습니다. 산책 중에 내가 늦게 도착하자 그녀가 서운한 듯 말했습니다. 이젠 나보다 다른 약속이 더 중요해졌나 봐요. 순간 미안함과 당황스러움이 몰려왔습니다. 아니에요. 항상 당신이 제일 먼저예요. 다만 겁이 나서 그래요. 그녀는 잠시 나를 바라보다가 조용히 고개를 끄덕였습니다. 그리고 말했습니다. 우리한텐 시간이 많지 않다는 거 알아요. 그래서 더 아껴야 해요. 괜히 겁내지 말고 지금에 집중해요. 그날 이후 나는 더 솔직해지기로 했습니다. 내 불안과 두려움을 감추는 대신 있는 그대로의 마음을 털어놓았습니다. 그녀도 그랬습니다. 우리는 서로의 아픔과 불안을 나누며 그 안에서 더 단단해졌습니다. 이제는 알았습니다. 사랑이란 완벽해서 지속되는 게 아니라 서로의 불완전함을 인정하고 함께 걸어가는 것이라는 것을. 그리고 그 과정에서 우리는 젊은 날보다도 더 깊은 사랑을 배우고 있었습니다. 우리는 더 이상 내일을 두려워하지 않기로 했습니다. 대신 오늘을, 지금 이 순간을 온전히 바라보기로 했습니다. 아침 햇살이 창문으로 스며들면 서로에게 인사를 건네며 하루를 시작했습니다. 좋은 아침이에요. 그 짧은 인사 한마디가 우리를 웃게 만들었습니다. 점심에는 함께 정원을 산책하며 계절의 변화를 느꼈습니다. 봄에는 새싹이 돋는 걸 보며 설레었고, 여름에는 시원한 그늘 아래서 수박을 나눠 먹으며 웃음을 터뜨렸습니다. 가을에는 바람에 흩날리는 낙엽을 주워 책갈피에 끼워두었고, 겨울에는 손을 꼭 잡고 눈 오는 풍경을 함께 바라봤습니다. 사소한 일상이 특별해졌습니다. 도서관에서 서로에게 책을 추천해주고, 식당에서 같은 반찬을 집으며 웃음을 나누는 순간들이 쌓여갔습니다. 그런 평범한 하루가 우리에겐 가장 큰 선물이었습니다. 우리에게 시간이 얼마나 남았을까요? 그녀가 조용히 물었을 때 나는 천천히 대답했습니다. 얼마나 남았는지는 중요하지 않아요. 중요한 건 그 시간이 우리라는 거죠. 그녀는 눈을 살짝 감고 내 어깨에 기대었습니다. 그 순간 세상은 그저 고요하고 따뜻했습니다. 이제 나는 압니다. 사랑은 기다림이 아니라 지금 이 순간을 함께하는 것이라는 것을. 그리고 그 순간들이 모여 평생을 살아갈 힘이 된다는 것을. 우리가 함께 웃고, 함께 울고, 함께 손을 잡았던 이 시간들은 앞으로도 내 마음 속에 가장 밝은 기억으로 남을 것입니다. 이 이야기는 끝났지만 우리의 하루는 여전히 이어지고 있습니다. 오늘도, 내일도, 그리고 그 이후에도 사랑은 그렇게 우리의 시간을 천천히 채워가고 있습니다.
이제는 미래를 두려워하지 않습니다. 내일이 어떻게 변하더라도 오늘 이 순간의 설렘과 따뜻함은 사라지지 않을 테니까요. 혹시 이 이야기를 듣는 분들 중에 혼자라는 이유로 마음의 문을 닫아둔 분이 있다면 용기 내어 말하고 싶습니다. 사랑은 다시 찾아옵니다. 언제, 어디에서든. 오늘도, 내일도 우리에겐 새로운 하루가 기다리고 있습니다. 그리고 그 하루는 누군가의 미소로 더 빛날 것입니다. 구독과 좋아요, 알람 설정은 큰 도움이 됩니다.